มิงลาวาชินนักท่องนักเสรีกุเนสเตมาลาสเนียนีด้วยมูลีวัตานีสลาบิดาดริมยาโกนิบิโรมูลีวัตานีสลาบิดาหนูจามูอุติธานามาทบียนจิญาวาเมชินลุงเงเรนักเสรีนายด้วยงามยูไลยาดุงเงเรนพัตตาเวียมูยิจิมยามาเจ้าผิวมิวมาโกรธมาชิชิลมาปะข้อกูมิวมาโกรธมาตงตงลมาพันมิวมาโกรธมาตงยาชาวลมาญาอูมิวมาชิดธมาอาจิลมาแอมมิวมา6ละตมะ3ญา6ละมะจาวรองมิวมา6ละมะปยอเวมิวมา5ละตมะ6ขุนละมะเมธีลามิวมา5ละตมะ6ตงละมะปายจงมิวมา5ละตมะ7ตงญาละมะญาอูลีจองมูลีวะตมะ4ละตมะ6 6ละมะเน6มิวมา4ละตมะ9ละมะโดได้ถวายยาชีเกบาเรตะติมาลาเยมูยเฉิงสันจิงติมะอานีเนกะโรဒီကနေ့မနေ့မြန်မာစံတော်ချိန်9နာရီခွဲအချိန်တိုင်းထွာချက်များအရပခုတ်ကူမြို့မှာ239မီလီမီတာ6.33လက်မဖြစ်ပြီးရခိုင်စံချိန်ဟောင်းမှာ136မီလီမီတာ5.35လက်မဖြစ်ခါ2022ခုနှစ်စက်တင်ဘာလ5ရက်နေ့ကတိုင်းထွာရရှိခဲ့ပါတယ်။ညောင်ဦးမြို့မှာလည်း216မီလီမီတာ8.51လက်မဖြစ်ပြီးရခိုင်စံချိန်ဟောင်းမှာ142မီလီမီတာ5.59လက်မဖြစ်ခါ1989ခုနှစ်စက်တင်ဘာလ9ရက်နေ့ကတိုင်းထွာရရှိခဲ့ပါတယ်။ဖန်ဆိုင်ပြိုးရင်းမှုလို့တာမှာလဲ230မီလီမီတာ6.35လက်မဖြစ်ပြီးရခိုင်စံချိန်ဟောင်းမှာ189မီလီမီတာ9.36လက်မဖြစ်က2024ခုနှစ်စက်တင်ဘာလ17ရက်နေ့ကတိုင်းထွာရရှိခဲ့ပါတယ်။မိတ်ဒီလာမြို့မှာလဲ143မီလီမီတာ5.63လက်မဖြစ်ပြီးရခိုင်စံချိန်ဟောင်းမှာ114မီလီမီတာ 4.49 လက်မဖြစ်က2006ခုနှစ်စက်တင်ဘာလ30ရက်နေ့ကတိုက်ထွာရရှိခဲ့ပါတယ်။ညောင်ဦးလေးချောင်းမိုးလေဝသမှာလည်း126မီလီမီတာ 4.96 လက်မဖြစ်ပြီးရခိုင်စံချိန်ဟောင်းမှာ86မီလီမီတာ 3.39 လက်မဖြစ်က2000ပြည့်နှစ်စက်တင်ဘာလ19ရက်နေ့ကတိုက်ထွာရရှိခဲ့ပါတယ်။ချောင်းမြို့မှာလည်း120မီလီမီတာ 4.9 လက်မဖြစ်ပြီးရခိုင်စံချိန်ဟောင်းမှာ69မီလီမီတာ 3.93 ညလက်မဖြစ်က2022ခုနှစ်စက်တင်ဘာလ9ရက်နေ့ကတိုက်ထွာရရှိခဲ့ပါတယ်။ဒီကနေ့နေ့လယ်တနအိခွဲအချိန်မိုးလေဝသကြိုးတုမှဖန့်ရရှိတဲ့ပုံအရမင်္ဂလာပင်လယ်ော်တောင်ပိုင်းမှာတိမ်နှင်းငယ်မှာတိမ်အစ်တွေဖြစ်ထွန်းနေပြီးကပ်ပလီပင်လယ်ပြင်နဲ့ကြံမင်္ဂလာပင်လယ်ော်တို့မှာတိမ်အစ်တွေမှာတိမ်ထူးထပ်နေပါတယ်။မြန်မာနိုင်ငံပေါ်မှာကတော့စကိုင်းတိုင်းဒေသကြီးချက်ပိုင်းချင်းပြည်နယ်ရခိုင်ပြည်နယ်မကွေးတိုင်းဒေသကြီးမန္တလေးတိုင်းဒေသကြီးရှမ်းပြည်နယ်တောင်ပိုင်းပဲခူးတိုင်းဒေသကြီးရန်ကုန်တိုင်းဒေသကြီးအေရဝတီတိုင်းဒေသကြီးဝင်းပြည်နယ်နဲ့တနင်္သာရီတိုင်းဒေသကြီးတို့မှာမိုးတိမ်တောင်များဖြစ်ထွန်းမှုအားကောင်းလျက်ရှိပြီးကြံတိုင်းဒေသကြီးနဲ့ပြည်နယ်များမှာတိမ်သည်တမတိမ်ထူးထပ်နေတာကိုတွေ့ရပါတယ်။ဒီကနေ့မြန်မာစံတော်ချိန်7:30နာရီချိန်တိုက်ထွာချက်များအရစကိုင်းတိုင်းဒေသကြီးအောက်ပိုင်းမကွေးတိုင်းဒေသကြီးချင်းပြည်နယ်နဲ့ရခိုင်ပြည်နယ်တို့မှာဖြစ်ပေါ်နေတဲ့လေဝေးလိုင်းဟာဆက်လက်တည်ရှိနေပါတယ်။အဆိုပါလေဝေးလိုင်းဟာအနောက်မြောက်ဘက်သို့ဖြင်းညစ်စွာဆက်လက်ရွေ့လျားနိုင်ပြီးနောက်24နာရီတွင်ဘင်္ဂလားဒေ့ရှ်နိုင်ငံကမ်းရိုးတန်းနဲ့ရင်းနှီးဆက်ဆက်လျက်ရှိတဲ့ဘင်္ဂလားပင်လယ်ော်အနောက်မြောက်ပိုင်းတို့ကိုရောက်ရှိနိုင်တယ်လို့ခန့်မှန်းရပါတယ်။ဒီကနေ့မြေပြင်မိုးလေဝသအခြေအနေပြလေပြားတူမြင်းများပုံစံအရမြမကမ်းရိုးတန်းလျှောက်မှာမုန်တုံလေးအားကောင်းရမှအားလွန်ကောင်းနေပါတယ်။အခုဆက်လက်ပြီးဘင်္ဂလားပင်လယ်ော်အခြေအနေများကိုတင်ပြပါမယ်ရှင်။ဘင်္ဂလားပင်လယ်ော်အခြေအနေမှာကပ်ပလီပင်လယ်ပြင်နဲ့ဘင်္ဂလားပင်လယ်ော်တောင်ပိုင်းတို့မှာမုန်တုံလေးအားကောင်းနေပြီးကြံဘင်္ဂလားပင်လယ်ော်မှာမုန်တုံလေးအားလွန်ကောင်းနေပါတယ်။မြန်မာပင်လယ်ပြင်မှာမြို့ဝကျွန်းပေါ်ရခိုင်ကမ်းရိုးတန်းတစ်လျှောက်နဲ့ကမ်းလွတ်ပင်လယ်ပြင်တို့မှာရံဖန်ရံခါမိုးသက်လေပြင်းများကြောက်ရောက်ပြီးလိုင်းကြီးပါမယ်။မိုးတလီမိကြစဉ်ရေပြင်းပြင်းလေးဟာတနအီကိုမိုင်40မှ45မိုင်ထိတက်ခိုင်နိုင်ပါတယ်။လိုင်းမြစ်မှာမြဝကျွန်းပေါ်ရခိုင်ကမ်းရိုးတန်းတစ်လျှောက်နဲ့ကမ်းလွန်ပင်လယ်ပြင်တို့မှာကိုးပင်မှ70ပီခန့်ရှိနိုင်ပါတယ်။မုံတမကွေမွန်တနင်္သာရီကမ်းရိုးတန်းတစ်လျှောက်နဲ့ကမ်းလွန်ပင်လယ်ပြင်တို့မှာတခါတရံမိုးတလီမိများကြောက်ရောက်ပြီးလိုင်းတစ်တမလိုင်းချနိုင်ပါတယ်။မိုးတလေပြင်းကြစဉ်ရေပြင်းပြင်းလေးဟာတနအီကိုမိုင်30မှ35မိုင်ထိတိုက်ခိုက်နိုင်ပါတယ်။လိုင်းမြစ်မှာမုံတမကွေမွန်တနင်္သာရီကမ်းရိုးတန်းလျှောက်နဲ့ကမ်းလွန်ပင်လယ်ပြင်တို့မှာ9ပီမှ9ပီခန့်ရှိနိုင်ပါတယ်။မနက်ပြန်မနက်အထိခန့်မှန်းချက်များအနေနဲ့ကတော့ကချင်ပြည်နယ်စကိုင်းတိုင်းဒေသကြီးချင်းပြည်နယ်ရခိုင်ပြည်နယ်မကွေးတိုင်းဒေသကြီးမန္တလေးတိုင်းဒေသကြီးနေပြီးတော့
เชียงพีเน่เกียพีเน่ปกูได้ดีตาจียังคงได้ดีตาจีเอวีได้ดีตาจีเกียพีเน่มูพีเน่เนี่ยเส้นทางได้ดีตาจีรู้มาเนี่ยแนวพี่มูที่ชงอยู่อ่ะพี่นี่พี่รู้สกายได้ดีตาจีเอาไปมาคุยได้ดีตาจีเชียงพีเน่เนี่ยรักใครพีเน่รู้มาดีตาอะไรเนี่ยมันเดลีได้ดีตาจีปกูได้ดีตาจียังคงได้ดีตาจีเอวีได้ดีตาจีเชียงพีเน่ดาวไม้เนี่ยเส้นทางได้ดีตาจีรู้มาเนี่ยก็ยังมูจีในมาเลยอะคุสเลฟีมันเนี่ยพี่ด้วยได้ที่ตาจีเนี่ยพี่เนี่ยมีเอ็มมูจีมีอะไรพี่ปอนายเนี่ยมูลีกว่าตาเนี่ยจะลาบีราขั้นบันเจียมยาวูที่พี่ว่าไม่ใช่ไปด้วยมันแน่พี่มันแน่ที่มูลิวตาชินีขึ้นมาจะมาโมดีดีที่ชงยาพี่ถ้าขาดยังเดทอะไรมาเลยมีโซบูเจงมาหน้าสักคนหนึ่งดีกรีเซซี่เอชิสเซตดีกรีฟาริงไฮเน่ในโซบูเจงมาหน้าสักเลดีกรีเซซี่เอคนหน้าสักอาร์ดีกรีฟาริงไฮชินไนมาเลยยังคงมีเนี่ยนี่ด้วยด้วยมันแน่พี่มันแน่ที่มูลิวตาชินีขึ้นมาจะมาโมดีดีที่ชงยาบ้าไหมมีโซบูเจงมาตรงเส้นหนึ่งดีกรีเซซี่เอคูเซดีกรีฟาริงไฮเน่ในโซบูเจมาหน้าสั่งเลดีกรีเซซี่เอคนหน้าสั่งอาร์ดีกรีฟาริงไฮชินไนมาเร่มันเรียมอยู่ในนี้ด้วยด้วยมันแอบพี่มันแอบที่มูลกตาชินีขึ้นมาจะมาเลยโมเดนเดที่ชงยาบามีมีโซบูเจมาตรงเส้นหนึ่งดีกรีเซซี่เอคูเซดีกรีฟาริงไฮเน่ในโซบูเจมาหน้าสั่งเลดีกรีเซซี่เอคนหน้าสั่งอาร์ดีกรีฟาริงไฮชินไนมาเร่น้องนี่ด้วยขึ้นมาจะมีอันนี้เนี่ยก็รู้ชิมพีเรเน่รักใครพีเนรุมาโมสละปูนีบ้าไหมอัชมูลีวดาตรีทีนี้มีมาสนอเจงสตงตงแต่นายเจงได้ถวายเจมยายาสกายได้ดีตาจีเอาไปมาคุยได้ดีตาจีชิมพีเรเน่รักใครพีเนรุมาพี่ปอนีเลเลวีไลฮะสละดีชินีวาเรอัชมาเลวีไลฮะอันน่าอันน่ามีโอกาสดูพี่นี่ต่อสละยูเลียนายบีน้องนั่นสละนายด้วยพิงลาลีนายเงยกันยูเรเน่ยินเนี่ยสละชีเอเป็นลาบิลอน้ำยาวไปดูกูยาวชินายเนรูขมายาวาเลยอสุวาลีเวลายเฉียงจังละกังกับลีเวลายเนเป็นลาบิลอรูมาโมตุลีเซลล์อากาวนายเฉียงจังละกังทีนี้นี่เลยมาสังไงเอกูลาณท้องนั่งเซลี่เนี่ยด้วยสกายนายดีตาจีเอาไปมาคุยได้ดีตาจีชิมพีเนเน่รักใครพีเนรูมาเนียนเนี่ยพี่มูที่ชงยาบีดีตาไลมูจีนายกันนี่พี่รอสกายนายดีตาจีเช่าไปมันเลยได้ดีตาจีปกูได้ดีตาจียังกูได้ดีตาจีเอวีได้ดีตาจี
กระเชียบีเน่เชียบีเน่เกียบีเน่เกียบีเน่เนี่ยมูบีเน่รู้มาเนี่ยสิ่งสิ่งมาเนี่ยเนี่ยพี่มูที่ชงยาพี่เนี่ยก็ยังมูที่จีเนี่ยเนี่ยดูลีบีได้แค่จีเนี่ยพี่ปอนายมาเลยอาจารย์พี่เจ้าทุกพี่ไปมูได้รู้จักยาเด็กจีเนี่ยดูลีบีได้แค่จีเนี่ยรู้ว่ายี่จีจีเนี่ยยี่พี่จีสานเนี่ยถ้าพ่อว่าวิ่งอันเนี่ยเนี่ยพี่ปอนายมาทุกพี่ก็มีที่ตานี่มาในทางจ้าตุ้มยาในพี่มีพี่มูอันเนี่ยเนี่ยนี่ไงช่างเงี้ยนี่มาในทางจ้าตุ้มยาในพี่ยี่จีเชื่อมูมีกูจูดีสิริพี่นายมาเนี่ยพี่รู้ยี่จังตัวไหนเนี่ยลีจังพี่ได้ยี่ในพี่เลยจูดีสิริพี่นายมาเนี่ยอธิบินุโซอับบาร์เลยยี่จีมูเชนิดเลยสุดท้ายมีส่วนยี่บ้านนายที่ชินมูเชนิดที่กินยี่มาสนองเจนคนนายก็เฉยได้ทว่าเจ้าอย่าสุดท้ายมีฮะตั้งมือมายิ้มอยู่ยังสวยยิ้มแม่สกูรัตมาชาวกูเป้เช่ายาเซนติมิตาเธอตู่ทับเบิกเว้จ๊อเลสกูเซนติมิตาจอลุยยาวชินีบาร์เอะสวามีฮะนาวดีเอ็ดเวนนับเบิกแอมยิ้มแต่ลานายบียิ้มอยู่ยังสวยยิ้มแม่เธอเซลล์ที่ชินายมาเร่ที่นี่มีมาสนองเจนคนนายก็เฉยได้ทว่าเจียยาสุดท้ายมีฮะมาเราอยู่มายิ้มอยู่ยังสวยยิ้มแม่ต้องสังเกตรัตมาที่ตัวยาเป้ถ้าเราคนละเซนติมิตาเท่าตัวนับปีกว่าจ๊อชิเซนเซนติมิตาจอลุยยาวชินีบาร์เลยสวามีฮะนาวดีเอ็ดเวนทับเบิกแอมยี่เดลานายบียิ้มอยู่ยังสวยยิ้มแม่เธอเซนเลติชินายมาเลยปะกุมยิ้มสวยยิ้มแม่นายดิชินีมูเชนีดีนี่มีมาสนองเจนคนละนายกว่าเฉยได้ทว่าเจียปะกุมยิ้มฮะปะกุมยิ้มมายิ้มอยู่ยังสวยยิ้มแม่นั่นสิจะต้องมาชิคุนบีเชียร์ชิเซนเซนติมิตาเท่าตัวทับเบิกแอมนั่นสักคนสิทธิบิดาจอลุยยาวชินีบาร์เอสุวามีฮะนาวดีเอ็ดเวนทับเบิกแกมีแต่ลานายบียิ้มอยู่ยังสวยยิ้มแม่เธอเซลล์ดิชินายมาเร่แต่ลุยมีสวยยิ้มแม่นายดิชินีมูเชนีดีกันยิ้มมาสนองเจนคนนายก็เฉยได้ทว่าเจียยาแต่ลุยมีฮะแพมอยู่มายิ้มอยู่ยังสวยยิ้มแม่นั่นสักลีระต้องมาชาวทริปคนนี้ห่างเซนเซนติบิดาเท่าตัวทับเบิกแกคนนั้นสักคนสิทธิบิดาจอลุยยาวชินีบาร์เอสุวามีฮะนาวดีเอ็ดเวนนับปีกว่าแกมีแต่ลานายบียิ้มอยู่ยังสวยยิ้มแม่เธอเซลล์ดิชินายมาเร่ตองยิ้มอยู่สวยยิ้มแม่นายดิชินีมูเชนีดีกันยิ้มมาสนองเจนคนนายกว่าเฉยได้ทว่าเจียตองยิ้มยิ้มฮะยาวริมยิ้มมายิ้มอยู่ยังสวยยิ้มแม่ต้องสุดที่จะมางาบูบีกูอยากเช่าสุดต้องเซนติมิตาเท่าตัวงาบีกว่าจ๊อแต่ยังคนนั้นนี่เซนติมิตาจอลุยยาวชินีมาเร่สุวามีฮะนาวดีเอ็ดเวนลีบีแค่จะเส้นลานายบียิ้มอยู่ยังสวยแม่เธอเซลล์ดิชินายมาเลยอาจารย์พี่เจ้าทุกพี่บายตางูมีเนปะกูมีเนพะอามีเนยาวริมีเนเนมะเร้ามีด้วยสิมีแกนี่เนมีในไม้มีไทยดูมีในพี่อาทุตรีพี่ในไทยจะบายเองอาจารย์พี่อับบาร์เลยอาคุณดูมีอะไรรอดีกันนี่มูเลนนายใช้ทุกพี่เนมูเลวตาเนจะลาบีราตรีมีอะไรพี่บาร์เลยผู้สิ้นพยาจะมาชนะจะบาดเจ็บ